ศรัทธาเอ๋ย อัศจรรย์ใจแค่ หางยาวๆ บัดบ่ได้ฮองหนัง คุณโยมเอ๋ย บัดกระต่ายหางแปๆ บัดกระแตหางก้อมๆ สังมาป้อมหนังเป็น อัศจรรย์ใจม่อน กินตะม่อนสังฮู้เหนียว ไก่บักโจน กินน้ำเหนียวบ่เป็นแท้แล้ว คุณโยมเอ๋ย อัศจรรย์ใจกุ้ง พุงบ่มีหากได้ไข่ อัศจรรย์นกไซ ขวัญบ่มีถากไม้ ผัดมาได้อยู่โกน อัศจรรย์ข้าวปุ้น บ้านเฮาเฮ็ดได้เลียมือ เขาเลยถือเป็นของเจ๊ก เอิ้นขนมจีนจ้อย เจริญสุขเจริญพร ศรัทธาญาติโยม คุณพ่อคุณแม่ เจริญสุขเจริญพร ในเดือนกันยายน เจริญพรในวันที่ 17 กันยายน 2568 เป็นจั่งใดน้อ อีพ่ออีแม่นอนหลับดีบ่มื้อคืนนี้ ฝนตกเป็นจั่งใด ได้กินแกงเห็ดบ่ทางพุ้น ญาติโยมเอ๋ย บางทีมันก็ฮ้อน บางทีมันก็หนาว อากาศมันปรับมันเปลี่ยนแปลงไป สามมื้อฮ้อน สี่มื้อหนาว อาตมาก็ผู้หนึ่งล่ะ หว่างสามสี่มื้อที่แล้วนั่นฮ้อนแฮง มีงานศพ เผาผี ไปย่างตากแดด ยามมื้อแลงมาไปถืกฝน สังขารก็เลยเปลี่ยนเป็นหวัดเป็นไอไป นี่แหละโยมเอ๋ย สังขารคนเฮาก็ได้ บางทีเฮาบอกมันบ่ได้เด้ โยมแม่บัวไหล บอกว่าบ่ให้เจ็บ บอกว่าบ่ให้ไข้ มันก็ห้ามบ่อยู่ มึงอย่าเจ็บเด้อ บอกมันไว้ มึงอย่าไข้เด้อ บอกมันไว้ บอกไว้จั่งใดก็บ่อยู่ นี่ล่ะ ชีวิตของคนเฮา สังขารของคนเฮานี่ มันบ่มีอิหยังจีรังยั่งยืนไปเลยเด้ อันนี้แค่เพียงเล็กๆ น้อยๆ นี่ เฮาก็ฮู้ว่ามันบ่จีรังแล้ว ส่วนมันสิเป็นไปหลายกว่านี้ เป็นไปคักกว่านี้ เฮาสิเฮ็ดจั่งใด เฮาสิเตรียมตัวรับมือกับมันได้บ่ คือซุมเป็นเบาหวานนั่นล่ะ อันพวกเป็นเบาหวานนั่น มันบ่หายเด้ เบาหวานนี่เป็นโรคที่บ่หายเด้โยม โยมฮู้จักบ่ บ่แม่นว่าเป็นแล้วกินยาแล้วมันสิเซา บ่แม่นเด้ มันบ่คือโรคปวดหัวเด้ อันหมู่ปวดหัว หมู่เจ็บแข้งเจ็บขานี่ เฮาปวดหัว เฮากินยา เฮาก็เซา เฮาเป็นบาดเป็นแผล หายาหาหว่านมาทา มันก็เซา ปวดหัวเวียนหน้า กินยามื้อสองมื้อ มันก็ส่วงก็หาย โยมเอ๋ย แต่โรคเบาหวานเนี่ย เป็นแล้วนี่บ่เซาเด้ โรคมะเร็งจั่งซี้ เป็นแล้วบ่เซา แต่ว่าเฮานั่นสิจัดการมันจั่งใดส่ำนั้นเอง จั่งโรคเบาหวานจั่งซี้ เป็นแล้วมันบ่เซา เฮาต้องกินยาตามที่หมอบอก พบแพทย์ตามที่หมอบอก ให้มันกับเฮาได้อยู่นำกันไปจนฮอดมื้อตายพุ้นเด้ อันนี้โรคเบาหวาน โยมเอ๋ย บัดห่าไข้มาลางเทื่อลางที บัดบ่มีเหงื่อมีแฮงเนาะ เฮาสิบอกว่า โอ้ มึงอย่าเจ็บเด้อ มึงอย่าไข้เด้อ บอกบ่ได้ โยมแม่บุญหลาย โยมแม่ไหลเอ้ย บอกบ่ได้ นี่ สังขารเฮาคือกัน เฮาบอกว่า โอ้ย ผมกูน้อ อย่าให้มันหงอกเลย แขนขานี่ อย่าให้มันเหี่ยวมันย่าน บอกบ่ได้ บอกว่า หน้าเอ้ย แก้มเอ้ย มึงอย่าเฒ่าเด้อ หัวเอ้ย อย่างหงอกเด้อ นั่น อาตมาเกิดได้ใหญ่มา ปีนี้หัวหงอกสามเส้นแล้ว โยมแม่บัวไหล บ่แม่นมันแซมแล้วบุนี่ นำหมู่นี้ก็ได้ หัวแซมแกมหงอกแล้ว บ้า สิเข้าฮอด 40 แล้ว จั่งใด๋สามารถสิหงอกไวแท้ คือบ่อยากเฒ่าแท้ บอกบ่ได้ นี่ล่ะแม่เอ้ย ร่างกายของคนเฮา โยมแม่วัง แม่บัวไหล แม่ไหล มันเสื่อมสภาพตามกาลเวลา เสื่อมสภาพไปตามกาล คือวัตถุนี่ล่ะ วัตถุถาวรที่สร้างด้วยเหล็ก เห็นบ่ เขาสร้างตึกอยู่กรุงเทพมหานคร เขาสร้างตึกหลังบักใหญ่ เขาเทปูน เขาเทคอนกรีตอย่างดี เสริมเหล็กอย่างดี อายุมันหลายฟ้าหลายปีไป มันก็เสื่อมถอยลดลง มันกะผุกะพังตามกาลเวลา ต้องรื้อทิ้ง ต้องม้าง แล้วต้องสร้างขึ้นมาใหม่ สังขารของคนเฮาคือกัน โยมพ่อโยมแม่เอ้ย ผู้ลางคนเว้ากับอาตมาว่า โอ้ย ลูกหม่อมเอ้ย แม่คือปวดขาแท้ ลูกหม่อมเอ้ย หัวเข่าซะมาปวดแท้ คุณอาจารย์ ยายเอ้ย ยายได้จักปีแล้ว อาตมาก็ถามเนาะ 80 แล้ว ว่าซั่นว่า 80 แล้ว มันก็เสื่อม มันก็ถอย มันก็ผุก็พังนั่นล่ะ คันแม่นรถแม่นลา ยายเอ้ย เขาแล่นได้ 10 ปี 20 ปี เขาก็เปลี่ยนอะไหล่แล้วเด้ จั่งล้อรถ จั่งยางรถ จั่งซี้ ได้ 3 ปี 4 ปี เขาก็เปลี่ยนยางรถ ลูกปืนได้ 5 ปี 6 ปี มันผุมันพัง เขาก็เปลี่ยนลูกปืน มันก็แล่นได้ อันใดมันฮ้าง อันใดมันเพ เอาไปเฮ็ด เอาไปแต่งใหม่ มันก็ขี่ได้ ทำได้ แต่ว่าหัวเข่ายายนั่น 80 กว่าปี ยายเปลี่ยนจักเทื่อบ่ อาตมาก็ว่าจั่งซี้ บ่ทันเปลี่ยนแล้ว คุณอาจารย์ มันเปลี่ยนบ่ได้ นั่นแหละ ซั่นดอก รถลามันแล่นได้ก็ย้อนว่ามันเปลี่ยน ซั่นดอก หัวเข่าคนเฮานี่มันผุมันพังไปเรื่อย ซั่นดอก ถ้าแม่นหนึ่งว่าปวดเข่า โยมแม่หลายสิเว้าสู่ฟัง ปวดหัวเข่า หัวเข่าขึ้นบักใหญ่ บักใหญ่ บักใหญ่ หัวเข่า ไปเจาะบัดนี้ หินปูนจักว่ามาแต่ไสอยู่ในหัวเข่านั่นแหม เคยได้ยินบ่ โอ้ย ย่างยามใดก็เสียด ย่างยามใดก็เจ็บหัวเข่าเดียดดาด เดียดดาด ไปผ่าออก มีแต่หินปูน หินปูนอยู่ในหัวเข่าพะนะ อาตมาเคยได้ยินหินปูนอยู่แต่ในแข้ว อันนี้หินปูนอยู่ในหัวเข่า นี่ล่ะโยมเอ้ย สิให้มันบ่เปลี่ยนไป มันเป็นไปบ่ได้ดอก อาตมาคือกัน ถืกแดดแหน่ กะทรงสีบ่มีแฮง ย่างตากฝนแหน่ กะทรงสีสิไข้ จากฮ้อนมาเจอเย็น อากาศก็เลยเปลี่ยนแปลงไป เฮ็ดให้ร่างกายเจ้าของนี่บ่มีแฮง ตอนนี้เป็นหวัดเป็นไข้อยู่เด้นี่ แม่บัวไหล นี่ล่ะ เป็นมาลางเทื่อลางทีแล้ว โอ้ย จะแม่นมันเซายาก จะแม่นมันนานส่วงนานเซา จะแม่นมันนานหาย รำคาญหู รำคาญตา นี่แหละครับว่า ธาตุขันธ์ของเรามันย่อมเปลี่ยนแปลงไปตามกาลเวลา โยมเอ้ย บ่มีผู้ใดนั่นสิบ่ไข้ดอก บ่มีผู้ใดสิบ่เจ็บบ่ป่วยดอก บ่มีผู้ใดบ่ตายดอก คันแม่นบ่ตายแต่พุ้นฮอดพี้ บ่แม่นมันสิล้นเมืองแล้วติ ประเทศไทยเฮานี่ ปีนี้รู้สึกว่าทรุดโทรมลงอีก ปวดเข่าแฮงนั่นแล้ว ขนาดผู้จ่อยๆ เด้นั่น ผู้จ่อยๆ ผู้น้อยๆ ไปคล่องมาคล่อง ก็ยังปวดเข่า 50 เท่าใดแล้วโยมแม่หลายนั่น 56 57 ไป หรือ 52 หรือเท่าใด โยมแม่หลายนั่น นั่นล่ะ ขนาดเฮาส่ำนี้หนึ่งเด้นี่ เฮายังเปลี่ยนแปลง โยมเอ้ย โลกมันก็เปลี่ยนแปลงไป สังขารเฮามันก็เปลี่ยนแปลงไปตามกาลเวลาคือกัน อายุของคนเฮานี่ มันเหลือน้อยไปทางหน้า เอื้อยวันเอ้ย มื้อวานนี่ถืกเลขบ่ เลขออกอายุเอื้อยวันเด้นั่น เลขออกอายุแม่วังพอดี 58 ปี นั่นแหละ ถืกบ่ล่ะเอื้อยวัน 58 นั่นแล้ว โลกมนุษย์ของคนเฮานี่ มันมีหลายอารมณ์อยู่นำกัน บางอารมณ์มันก็เป็นเศร้า บางวันอารมณ์ก็เป็นสนุกสนาน เฒ่ามาแล้วนี่ ยามป่วยมานี่ หลายคนนี่นอกจากไอ้ที่น้อยใจ ได้สองใบอยู่จ้า โอ้ อนุโมทนา สองใบก็ 4,000 เนาะ ให้ได้ใช้ได้สอยเนี่ย โอ้ เพิ่นสิ 4,000 นี่เพิ่นก็สิไว้เฮ็ดกฐินเนาะ เนี่ย หลวงพ่อวัดเก่าแน่ หลวงพ่อวัดป่าแน่เนาะ พอได้ต่ออายุเนาะ เอื้อยวันเนาะ 58 ก็ได้ โอ้ โชคดี มีชัย นี่แหละญาติโยม บางทีความหวังเรามีตลอดเวลา แต่ว่าความสมหวังนี่ มันบ่ตลอดเวลาเด้ ความสมหวัง ความสมหวังบ่ตลอดเวลา เป็นหยังคือว่าจั่งซั้น คือเฮาซื้อเลขนี่ล่ะ ซื้อเลขก็มีความหวังเด้ ซื้อเลขอะ มีความหวัง หวังว่าอยากได้เลข หวังว่าอยากได้นั่นอยากได้นี่แหละ แต่ว่าความสมหวังมีเพียงครั้งครา มันมีเพียงครั้งเพียงคราเท่านั้น ความสมหวัง คือซื้อเลขนี่แหละ หวังแล้วว่าอยากรวย หวังว่าอยากได้ บัดออกมา ผู้ได้ก็ดีใจ ผู้บ่ได้ก็เสียใจไป นี่แหละ สังขารของเรานี่ มันก็ต้องเสื่อมโทรมไป คันมีความสุขก็ดีใจไป คันมีความทุกข์ก็เศร้าใจไป มันก็เสื่อมโทรมตามอารมณ์ของเรา โยมเอ้ย อายุเฮานั่น มันบ่ได้หลายไปหน้าเด้ พากันนับเบิ่งจักเทื่อบ่ นั่งอยู่นี่ อายุของคนเฮานี่มันน้อยไปหน้าเรื่อย มันเหลือน้อยไปหน้า ตอนนี้ก็เท่าใดแล้ว 58 59 60 มาแล้ว 60 สิ 60 แล้วเด้ โยมใหญ่ โยมยายวัน สิ 60 แล้ว บัดนี้ เหลืออีกจักปีบัดนี้ สิฮอด 70 อีก 10 ปี สิฮอด 70 จากนี้ไปหา 70 เนี่ย โยมแม่บ่มีดวงทางนั้นหรอกค่ะ แม่นแม่เอ้ย บัดนี้มันเหลือน้อยอยู่เนี่ย มันเหลือแค่ 10 ปีนี่บ่โดนเด้ เฮาล่ะ เราเตรียมเสบียงเราหรือยัง แป๊บเดียวเนาะ 10 ปีนี่แป๊บเดียวได้ใหญ่ไปหา 70 นี่ สิฮอด 80 ก็ถือว่าเป็นบุญล่ะ จักสิตายมื้อใด จักเขาสิหามไปขึ้นเทิงกองฟอนมื้อใดล่ะ นั่น โอ้ย คนของเฮาก็ได้ เกิดมาได้ก็บ่จักกี่มื้อก็ต้องมาจากกันไป หาเงินหาคำหาปูหาปลา ป้อนให้มันใหญ่ ลางเทื่ออาตมาก็คิดแต่ โอ้ยเนาะ เกิดมาแล้ว ก็เอาข้าวมาป้อนกัน เอากล้วยมาป้อนกัน ป้อนให้ใหญ่ เลี้ยงมาแล้ว ใหญ่ขึ้นมาแล้วก็ พอได้ส่ำใดส่ำหนึ่งนี่ก็ดื้อก็มึนก็บ่จักหยัง เลี้ยงมาฮอด 10 ปี 20 ปี บ่ได้ประโยชน์ได้คุณอิหยัง ขี่รถมอเตอร์ไซค์ รถล้มคอหักตายก็มาเผาทิ้งซื่อๆ โอ้ย เจ้าว่าเกิดมาหยัง อาตมาคิดไป โยมแม่ก็อยู่แบบลุ่นๆ ไปมื้อๆ จ้า เป็นหยังดอกอยู่ไปโยมแม่เอ้ย ตายซุคนล่ะ โยมแม่หลวง อย่าไปคิดอิหยังหลาย อาตมาก็มาคิดพิจารณาเบิ่งว่า เกิดขึ้นมาปั๊บ มาเรียนรู้ มาหาเงินหาคำเลี้ยงครอบครัวเจ้าของ คันตามกาลก็อยู่ไป มีลูกมีเต้า มีเฒ่ามีแก่ก็ตายไปซื่อๆ จักว่าเกิดมาหยัง ถ้าเลือกได้บ่ฮอด 80 ดอก ลูกหลานสิยากนำ นั่นแล้วเนาะ มาคิดเบิ่งแล้วนี่ โอ้ย จักว่ามาหาอิหยัง จักว่าเกิดมาเอาอิหยัง จักว่าเกิดมาใช้อิหยัง เกิดมาแล้วก็มานั่งเว้าวับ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 ให้คนฟังอยู่นี่ โอ้ บัดใดเนาะ นี่แหละเขาว่ากรรม กรรมแต่ละคนก็บ่คือกัน หมู่เฮาเจ้าข้อยก็มานั่งฟัง อีกผู้หนึ่งก็มานั่งเว้า มาเว้าให้กันฟังอยู่นี่ เพื่อหาทางพ้นทุกข์ นี่ อย่างน้อยมันก็เป็นทุกข์อยู่ในใจ หาทางพ้นทุกข์ออกไปให้มันมีความสุข เฮามาคิดพิจารณาเบิ่งแล้วนี่ มันบ่โดนเด้อ หมู่เฮาเจ้าข้อย เว้าพื้นทานกะทาน เว้าพื้นรักษาศีลกะเฮ็ดกะทำบ่ขาด นี่ล่ะ เพราะฉะนั้นเมื่อเฮาฮู้ในลักษณะแบบนี้แล้วนี่ โยมเอ้ย จงรีบทำคุณงามความดีให้มากที่สุด ความดีนี่มันเปรียบเสมือนเกลือที่รักษาความเค็ม ความดีนี่ไปอยู่ไสนี่ สิมีแต่คนฮัก มีแต่คนหอม เพราะฉะนั้นถามว่าเราเกิดมาเพื่ออะไร อย่างน้อยเราเป็นมิตรภาพกับคนใกล้เคียง มันก็เป็นบุญของเฮา คนที่อยู่ใกล้นี่ให้มีความสุขที่สุด คันแม่นวัยรุ่นหนุ่มคะนอง ควรเบิ่งไผ ควรเบิ่งพ่อเบิ่งแม่ ญาติพี่น้อง พ่อใหญ่แม่ใหญ่พี่น้องเฮานี่ อยู่กับลูกกับเต้า อยู่กับเพื่อนบ้านให้มันเป็นมิตร ดีกันไว้ ฮักกันไว้ คือข้าวเหนียวจ้ำแจ่ว อย่าสิเพแปกม้าง คือน้ำถืกข้าวเหนียว เฮาอย่าไปยึดติดในเรื่องของสังขารเฮาเถาะ อีกจักหน่อยก็ต้องจากมันไป หนึ่ง ตัดไฮ่ตัดนา ตัดได้ไป ตัดไฮ่ตัดนา สอง ตัดเฮือนตัดซาน ตัดได้ไป สาม ลูกเต้า ตัดไป ตัดขาดหรือยัง แล้วแต่บุญพาวาสนาละอาจารย์เอ้ย ฮอดไสก็ฮอดหั่นล่ะ ลูกเต้านี่ตัดขาดไป ไฮ่นาฝาทางตัดขาดหรือยัง ผัวเมียตัดขาดแล้วไป ตัดขาดในที่นี้หมายความว่า บ่ห่วงนั่นแหม บ่ห่วงนา บ่ห่วงสวน บ่ห่วงบ้าน บ่ห่วงลูกห่วงผัวเนี่ย เฮาวางแล้วไป และอีกอย่างหนึ่ง คันวางสามอันนี้ได้แล้ว ให้มาวางเรื่องสังขารตนเอง สังขารของตนเอง คือจั่งอาตมาเนี่ย สังขารอาตมานี่ อาตมาบริจาคแล้ว อาตมานี่วางแล้ว วางแล้วเรื่องสังขาร ตายปั๊บกับพุ้นละ มหาลัยขอนแก่นพุ้นละ เขาเอาไป เอาไปแช่ฟอร์มาลิน ไปเป็นอาจารย์ใหญ่อยู่พุ้น นี่ อาตมาให้ฮอดร่างกายเด้ ให้ฮอดร่างกาย หมดสู่ตนสู่โตสู่อันนี่บริจาคหมดแล้ว นี่ล่ะ อันนี้มันเป็นทานชิ้นใหญ่ โยมเอ้ย มันเป็นทานชิ้นใหญ่ที่ทุกคนกระทำได้ยาก นั่งอยู่นี่สิบริจาคร่างกายนี่ ย้านผัวว่า ย้านเมียว่า ย้านลูกว่า นั่น มันเลยเฮ็ดบ่ได้ ทานตัวนี้มันเป็นทานที่โยมเฮ็ดได้ยากอยู่ ส่วนมากตายแล้วก็มีแต่เผาทิ้ง เอาไปเผาก็ไปเผาทิ้งเด้นะ บ่ได้มีประโยชน์ประยาอิหยัง ตายแล้ว หนังก็เอาไปแช่เกลือ ไปเฮ็ดหนังกองก็บ่ได้ หนังมนุษย์มานานี่ บ่มีลูกตัดดอกเจ้าข้า โอ้ นั่น คันบ่มีลูกมีเต้าตัดนั่น แสดงว่ามันบ่มีความห่วงแล้ว เพราะฉะนั้นเฮาเหลือเวลานี่บ่หลายเด้ โยมแม่ จากนี้ไปหาตายเนี่ย มันบ่โดนดอก จงรีบสร้างสม จงรีบสะสมบุญไว้ โยมเอ้ย เฮานั่น เฮ็ดนาปีนี้ก็หวังกักตุนข้าวไว้ถ้าไปกินปีหน้า บุญกุศลคือกันนี่แม่เอ้ย เพื่อเป็นการบ่ประมาทในชีวิตของตน สะสมไว้เถิดบุญนั่น ทำเทื่อเล็กเทื่อน้อย บุญสิได้ตื่มกัน ย้อนว่าบุญนี้นั่นเฮ็ดให้เกิดในเมืองแมน ถึงสุขาวดีแดนเทพพระไทยเพิ่นทรงเทิง บ่หอนเที่ยวทางเบิ่ง เห็นพระพรหมบ่หม่มบ่อน สิบ่พ้อหม้อน้ำฮ้อน หนามงิ้วบ่ติวตำ บุญนี่แล้วแสนประเสริฐเลิศล้ำ ให้ทำแต่กองกุศล ผลอเนกคณานับบัดเทื่อหลังยังอยู่ สุขี นั่งยังคุณคำ ทำบุญไปไว้นำแหน่ ฝากโยมพ่อโยมแม่ เพิ่นว่าภายภาคหน้าพุ้นไปหน้าสิฮุ่งเฮือง คุณโยมเอ๋ย อันนี้เป็นคำสอนตั้งแต่เบื้องพุทธศาส พระโคดมองค์มุนีนายกเพิ่นเปิดทางแต่ปางนั้น อนิจจังบ่มีมั่น อนัตตังมันบ่เที่ยงนี่แล้ว อนิจจังนี่ละมันสิแปรปันปีนปินแท้อยู่บ่ถอย สังขารานับมื้อค่อย นับมื้อค่อยตามจุด สัตว์หรือคนกะม้วยหมุดบ่อยู่ยืนขืนได้ จารณัยแต่เพียงขอรอฟังหยังสิว่า ฝูงศรัทธาคณะญาติพี่น้องพากันตองถ้วนทีแล้วให้เห็นแก้วแก่นพระธรรม เด้อญาติโยม เพราะฉะนั้น ธาตุขันธ์ของเฮามันสิไข้สิป่วย ก็รักษามันไว้ กินยารักษาไว้ อย่าให้มันไข้ อย่าให้มันป่วย อย่าให้มันเจ็บมันเป็น พยายามสร้างคุณงามความดีไว้หลายๆ คุณงามความดีนี่แหละสิเป็นเสบียงให้เฮาไปในภายภาคหน้า โยมแม่เอ๋ย หนทางสิย่างต่อไปนั่นมันยังไกลแสนไกล เฮาสินำฮอยพระพุทธเจ้า เฮาสิไปฮอดพระพุทธเจ้าบ่ เฮาสิไปฝั่งสวรรค์นิพพานบ่ โยมเอ๋ย พระพุทธเจ้าเพิ่นคือว่าการเกิดนี่มันคือทุกข์ทรมานแท้ การเกิดนี่มันเป็นทุกข์ พระพุทธเจ้าเพิ่นก็ปรินิพพาน เพิ่นดับทุกข์ไปแล้ว แม่นแล้ว เพิ่นเฮ็ดได้ทำได้ บัดนี้เฮามาเจริญคุณงามความดีรอยเพิ่น นำตามรอยเพิ่น สังขารของคนเฮามันก็บ่เที่ยงแท้แน่นอนสุผู้สุคนดอก แต่ผู้ลางคนเจ็บขาปวดแข้งแท้ๆ ยังอยากไปจำศีล ยังอยากไปบำเพ็ญทาน เพราะหยัง เพราะว่าใจตั้งใจต่อ ใจตั้งเป็นนิมิตหมายที่ดี ใจนั่นก็เลยอยากจะหมั่นสะสมบุญ กาลเวลาของคนเฮา โยมพ่อโยมแม่ อีกบ่โดนก็ต้องพลัดพรากจากกันไป ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป็นธรรมดา พยาธิธัมโมหิ พยาธิงอนัตติโต เรามีความเจ็บไข้เป็นธรรมดา จะล่วงพ้นความตายความเจ็บไข้ไปไม่ได้ บ่มีผู้ใดสิล่วงล้ำไปได้ดอก การเจ็บเป็นเอ็นอุ่น การไข้การป่วย แม้กระทั่งการตาย การจากก็ไม่สามารถที่จะห้ามทัดทานมันไว้ได้ จำเป็นต้องปล่อยมันไปตามกาลเวลา สังขารของคนเฮานี่ คันผู้สิตายนอนอยู่บ้านซื่อๆ ก็ตาย อีแม่เอ้ย บางคนตายไปแล้ว บ่มีผู้ใดเห็น จะว่าศพ จะว่าเน่า จะว่าเปื่อย จะว่าเหลือแต่กระดูกก็มี เขาออกข่าวถมเถนั่นไป แก้มที่งามๆ ก็เปื่อย ก็ผุ ก็พัง ฟันที่แข็งๆ ก็หล่อน ก็ค้อนไปหมด แม้แต่ร่างกายของเฮาก็เน่า ก็ปูด ก็เปื่อยไปตามกาลเวลา ญาติโยมท่านสาธุชน มื้อนี้ก็ขออนุโมทนาเด้อ โยมพ่อโยมแม่พี่น้องทุกคนทุกท่านที่เข้ามาสดับรับฟังพระธรรมเทศนา สุดท้ายนี้อาตมาภาพขออำนวยอวยชัยให้ญาติโยมจงมีแต่ความสุขความเจริญ อายุมั่นขวัญยืน ความเจ็บก็อย่าได้ ความไข้ก็อย่ามี ปรารถนาแนวใดขอให้สมความมุ่งมาดปรารถนา ด้วยจตุรพิธพรชัยทั้งสี่ประการ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ พิพัฒนามงคล สมบูรณ์พูนผลเนี่ย มีเงินมีทองร่ำรวยเงินทอง อย่าอึดอย่าอยากอย่าจนเนี่ย ทุกท่านทุกคน ทุกประการเทอญ ขอเจริญพร